އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާއްމުކޮށް ކުރެވޭ ކަމެއް މީ، އަދި ރަމަޟާން މަސް އަތުވެއްޖެ ކަމުގަ ވާނަމަ އިސްރާފް ކުރުން. އަދި މިކަމަކީ އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ ކަމެއް. އަދި އެހެނީ، އަދި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން މި ކުރާ މައިގަނޑު އަޅުކަމަކަށް މި އޮންނަނީ ރޯދަ ހިފުން. އަދި ކެއުން ބުއިމުން އަޅުގަނޑުމެން ދުރުހެލިވުން. އެހެންމަ އަޅުގަނޑުމެން މި މައްސަރަކީ ކެއުމުގެ މައްސަރެއް ކަމުގަ ހަދާފި ކަމުގަ ވާނަމަ، އަދި މި ރަމަޟާން މަސް ޝަރުޢު ކުރެވުނު މަޤްޞަދާ އެބަ ޚިލާފްވޭ. ދެވަނަ ކަމަކަށް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި އިސްރާފް ކުރުން ވަނީ ނަހީ ކުރައްވާފަ، ވަޙީ ކުރައްވާފަވޭ، إن المبذرين كانوا إخوان الشياطين. ހަމަކަށަވަރުން އިސްރާފް ކުރާ މީހުންނަކީ ޝައިޠާނާގެ އެކުވެރިން. އަދި ވަޙީ ކުރައްވާފަވޭ، إن الله لا يحب المسرفين. އިސްރާފް ކުރާ މީހުންދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑި ނުގަންނަވައި. އެހެން މި ރަމަޟާން މަހުގަ ﷲގެ ރުހިވޮޑިގަތުން، އެއިލާހުގެ ލޯބިވޮޑިގަތުން ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ މައްސަރެއްގަ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑި ނުގަންނަވާނެ މިފަދަ ޢަމަލުތަކަށް އަޅުގަނޑުމެން އަރާގަތުމަކީ އެއްވެސް ގޮތަކުން އެކަށީގެންވާނެ ކަމެއް ނޫން. އާދެ، ތިންވަނަ ކަމަކީ، އާދެ، އިސްރާފް ކުރާ ކަމުގަ ވާނެ ވަރަށް ބައިވަރު ކާތަކެތި މީ އިސްރާފެއްގެ މެދެނެ. އެދެ އެތަކެތި ހެދުމަށްޓަކާ ވެސް ވަރަށް ގިނަ ވަގުތުތަކެއް އާދެ، އަންހެން ބޭފުޅުން ވެއްޖެ ހޭދަކުރަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އާދެ، އަޅުކަމުގެ ތެރެއިން ވަރަށް ގިނަ ވަގުތުތަކެއް އަޅުގަނޑުމެންނަށް މި ގެއްލުވާލެވެނީ، އާދެ، ކާތަކެތި ތައްޔާރު ކުރުމަށްޓަކާ އާދެ، ވަގުތުތަކެއް ވެސް އިސްރާފް އެބަ ކުރެވިގެން އެބަދޭ. އެހެންވީމަ، މި ރަމަޟާން މަހުގަ ހާއްސަ ގޮތެއްގަ އާއްމު ގޮތެއްގަ ހުރިހާ މައްސަރެއްގަ ވެސް އިސްރާފް ކުރުމުން އަޅުގަނޑުމެން ވާނެ ދުރުހެލިވާން.